สวัสดีครับพ่อแม่พี่น้องนะครับ เอฟซีช่องลูกข้าวเหนียวแซวอีสานทุกท่านเด้อครับพี่น้อง มื้อนี้นะครับผมเองบ่าวว่าที่พาพี่พาน้องเฮานะครับ มาเบิ่งงัวงามพันธุกรรมดีนะครับผม สำหรับผู้กำลังหางัวไปเลี้ยงเด้อครับพี่น้อง สำหรับอีพีนี้นะครับผมก็มาอยู่ทางอำเภอศรีสมเด็จนะครับผม จังหวัดร้อยเอ็ดครับพี่น้องนะครับผม สำหรับเอฟซีนะครับ อยากได้งัวท้องครับพี่น้อง หรือว่างัวแม่ลูกหัวโล้นงามๆครับพี่น้อง สำหรับคลิปนี้มาพาพี่พาน้องมาเบิ่งฮอดหน้าคอกนะครับผม ราคาสิเป็นจั่งใดมื้อนี้นะครับ งัวหน้าคอกช่วงนี้นะครับผม หามีผู้กำลังมองหาคอกที่มีงัวดีคุณภาพนะครับผม แล้วก็เชื่อถือได้ พอได้เอาไปเลี้ยงไว้คอกไว้ฟาร์มไว้ไฮ่ไว้นาครับพี่น้องนะครับ เป็นจั่งใดเรื่องราวมื้อนี้ติดตามครับพี่น้อง เดี๋ยวทักทายกับคุณพ่อเพิ่นจักหน่อยนะครับผม สวัสดีครับคุณพ่อครับผม ครับ สวัสดีครับ คุณพ่อชื่อว่าใดก่อครับ ชื่อสาคร จุมพลาครับ คุณพ่อสาครนะครับ ครับผม คอกพ่ออยู่บ้านใดก่อพ่อ อยู่บ้านหนองคุ้มดินครับ บ้านหนองคุ้มดิน ตำบล ตำบลหนองแวงข่วงครับ ตำบลหนองแวงข่วงนะครับ ครับ อำเภอศรีสมเด็จ อำเภอ จังหวัด ศรีสมเด็จ จังหวัดร้อยเอ็ดครับ ครับผม เบอร์โทรพ่อเบอร์ใดก่อพ่อบัดนี้ 098 098 3088 3088 528 528 นะครับผม ครับ เฟซบุ๊กชื่อว่าใดก่อพ่อ สาคร จุมพลาครับ สาคร จุมพลานะครับ ครับ ไลน์บ่ได้เล่นเด้อครับพี่น้อง ครับ คุณพ่อว่าบ่ได้เล่นไลน์นะครับผม เล่นบ่ ทักทางเฟซมาก็ได้ครับพี่น้อง ครับ ครับ ข้อความทางเฟซมาเดี๋ยวคุณพ่อเพิ่นตอบให้ ครับ นะครับ เอาเดี๋ยวมาเบิ่งแม่ที่แรกครับพี่น้อง เดี๋ยวเอางัวท้องแม่แรกให้พี่น้องเฮาได้แบ่งกันไปเลี้ยงครับพี่น้องนะครับ ตัวนี้เป็นท้องสาวเนาะพ่อเนาะ ครับ ครับ ท้องสาว ท้องสาวนะครับผม เอาตัวนี้ท้องกับ KF31 นะครับพี่น้องนะครับ มิเตอร์ KF31 ประกันท้องให้นะครับ จักเดือนละพ่อในท้องนะครับ จักเดือนละพ่อในท้อง ท้อง 6 เดือนเข้า 7 เดือนครับ 6 เดือนเนี่ยเข้า 7 เดือน ผสม ครับ 26 กค 65 ครับพี่น้อง ครับ เป็นสาวท้องแรกนะพี่น้อง ใบหลอดครบ ครับ ท้อง KF31 นะครับ แม่สาว ครับ หัวโล้น ส่วนสูง 100 เท่าไรพ่อ 143 ครับ 143 บวกครับพี่น้องนะครับ โอ้ งามครับพี่น้อง แม่นี่นะครับ ประกันท้องให้อัลตราซาวด์เรียบร้อยนะครับ ตำหนิบ่มีจักหม่องครับพี่น้องนะครับ เป็นลูกผสมบราห์มันหูสั้นเด้อครับพี่น้อง แข้งขาดี สีกะเนียนนะครับ นิสัยเชื่องดีเนาะพ่อเนาะ เชื่องดีครับ งาม งาม นะครับ งวด นมลงแล้วพี่น้องนะครับผม ฝ่ายโทรมาเด้อครับ โตแรก โตแรก โทรก่อนได้ก่อนนะพ่อเนาะ ครับ โทรก่อนได้ก่อน เอา โทรสามเม็ดเด้อ เอา ก่อนสิโทรก็ต้องฮู้ราคาก่อนละบาดนี้ ครับ นะครับ หลายปานใดล่ะพ่อ หม่องสิเอาบาดที่นี่ เปิดไว้ 65,000 ครับ 65,000 ต่อรองได้ ต่อรองได้ครับ เอา 65 ต่อรองได้เด้อพี่น้อง ครับ สาวท้องแรกท้องนะครับผม KF31 เบิ่งนะครับ หางลามดียาวจนเขาลากพื้นเลยพี่น้องนะครับผม เอา นมกะงาม สี่หัวสวยๆเลยครับพี่น้อง ให้ลูกดี ให้น้ำนมดีแน่นอนครับพี่น้อง งัวทรงนี้นะครับผม หนังเหลี่ยมเงางามครับพี่น้อง แม่นี่ 65 ราคาคุณพ่อเพิ่นฮ้องไว้ มาต่อเอาเด้อครับพี่น้อง ครับ นะครับผม เอา แม่แรกผ่านไป สำหรับผู้มักสาวท้องแรกนะครับผม เอา ต่อไปเบิ่งสามแม่ลูกครับพี่น้อง บาดนี้นะครับผม สามแม่ลูกนะครับ ยืนนำกันอยู่นี่เป็นสามแม่ลูกเด้อพี่น้องนะครับผม อันนี้ก็ตัวน้อง อันนั้นก็ตัวเอื้อยนะครับ คุณพ่อว่าสิเปิดใส่กันสามตัวนี่ล่ะพี่น้องนะครับ ให้ได้แบ่งกันไปเลี้ยงนะครับ คันไผมักแยกก็จั่งพูดคุยเอาเด้อพี่น้องนะครับ คุณพ่อว่าเอาใส่กันสามแม่ลูกซะก่อนนะครับ เอาลูกสาวน้อยๆนี่ลูกไผครับบัดนี้ เอาตัวน้อยๆนี่ลูกกาเลต KF68 นะครับพี่น้อง ตัวนี้ลูกกาเลต KF68 เกิดเดือนสิงหา 65 ครับพี่น้องนะครับ สิงหา 65 กะจักเดือนพ่อ 8 เดือนบ่ หรือ 7 เดือน 6 7 เดือนเนี่ยครับ 6 เดือนนี่เข้า 7 เดือนครับพี่น้อง ลูกเฮ็ดเขาเลยเนาะพ่อเนาะ คือโล้นธรรมชาติ โล้นธรรมชาติครับ โล้นธรรมชาติ เพราะว่าแม่เพิ่นเป็นพันธุกรรม ครับ โล้นธรรมชาติครับพี่น้องนะครับ ลูกตัวที่ใดอยู่นำแม่ครับ ตัวน้อยๆนี่ ลูกตัวที่สามครับ ลูกตัวที่สามนะครับ อันตัวเอื้อยนี่ตัวที่สองเด้อครับพี่น้อง ครับ นะครับผม โอ้ แดงเบิดทั้งแม่ทั้งลูกครับพี่น้อง อ๋อ แม่เป็นเครื่องอมน้ำแดง แต่ว่าลูกสองตัวนี่บดทั้งคู่เลยเนาะแม่พ่อเนาะ ครับ ครับ ตัวเอื้อยเป็นลูกพ่อใด เพิ่นบ่ได้ อันคนเก่าเพิ่นบ่ได้มีรายละเอียดเนาะ ครับ นะครับ อันนี้ตัวเอื้อยเด้อครับพี่น้อง เอื้อยก็สูงอยู่ 140 เกือบ 145 เนาะพ่อเนาะ ประมาณ 145 ครับพี่น้อง โบดดีนะครับ เอาตัวลูกนี่ลูกกาเลต KF68 โอ้ งามเด้อพี่น้อง ตัวลูกนี่นะครับ ลำยาวนะครับ ลำตัวสี่เหลี่ยมผืนผ้านะครับ แม่หัวโล้นธรรมชาตินะ ตัวลูกก็เป็นพันธุกรรมโล้นธรรมชาติ สามตัวเปิดใส่กันเลยพี่น้องบัดนี้ ฟังราคาแน่พ่อบัดนี้ หลายปานใด มองเอา 120,000 ครับ 120,000 ครับ นะครับผม ต่อรองได้ครับ ต่อรอง เอาต่อรองได้บ่พ่อ ครับ ต่อรองได้ เอา 120,000 ต่อรองได้ ผมบอกเลยว่าไผเบิ่งคลิปแล้วบ่ฟ้าวโทรนี่บ่ทันของดีแน่นอน ครับ งัวสามตัว 120,000 พี่น้อง ครับ นะครับ แม่ทับไปพ่อ แม่ขึ้นแล้วครับ แม่ขึ้นแล้วบ่ได้ทับเนาะ ครับ ครับ เอาแม่ขึ้นแล้วเพิ่นว่าบ่ทันได้ทับ รอดแล้ว นะครับ ครับ เอาแต่ลูกสาวสองสาวนี่ก็สุดคุ้มแล้วพี่น้อง เบิ่งลูกกาเลส K68 คอขาตั้งจ่อก้อครับพี่น้อง คองามๆ พี่น้องเบิ่งเนี่ยนะครับ ก็ถือว่าเป็นแม่บล็อกนะครับ เกรดแบบนี้ส่งลูกดีพี่น้อง คอมาดีนะครับ เบิ่งการให้ลูกนะครับ เอา 120,000 ต่อรองได้ โทรก่อนได้ก่อน ครับ นะครับ ครับ เอาเบอร์โทรให้พ่ออีกรอบหนึ่งนะ คุย เบอร์โทรติดต่อเบอร์ใดก่อนครับ 098 098 3088 3088 528 528 เด้อครับพี่น้องนะครับผม สามแม่ลูก ไผมักแยกจั่งโทรมา ครับ จั่งโทรมาคูดมาคุยกันหลังบ้านเอาครับพี่น้อง มื้อนี้เพิ่นว่าอยากให้ได้ของดี ยกกันไปอยู่นำกันทั้งแม่ทั้งลูก ครับ นะครับผม แม่พันธุกรรมหัวโล้นธรรมชาติ ลูกสาวก็โล้นธรรมชาติงามๆ ครับพี่น้องนะครับ มักในบัดที่นี่พี่น้องนะครับ ครับ เอาผู้ใดบ่ทันก็ต้องไปขอบว่าที่เด้อนี่ เอางามๆ ครับพี่น้องนะครับ เอาฟ้าวโทรมาครับพี่น้อง มักกะของดีแบบนี้โดนๆ พ้อเทื่อนะครับ เจ้าของคอกเพิ่นเปิดเองนะครับ ให้ได้ของดีไปเลี้ยงงามๆ สามแม่ลูก 120,000 นะครับ ถืกปานไล่แจกครับพี่น้องนะครับ เอาต่อไป แม่ท้องบ่พ่อตัวนี้ ครับ ท้องครับ ครับ ผมก็หูอื้อแล้ว ฮ้องใส่ลมนะครับผม ลมแฮงครับพี่น้องมื้อนี้ ถือว่าเป็นมื้อที่ลมแฮง เดี๋ยวก่อนเบิ่งงัว เดี๋ยวสิว่าผมตั๋วนะครับ ว่ามันนะครับ ปลายกล้วยไปกองฮอดพื้นนะครับพี่น้อง มื้อนี้ลมแฮงนะครับ เอามาเบิ่งงัวท้องครับ ต่อไป ท้อง KF31 นะครับ ท้องที่ใดก็พ่อ ท้องสองครับ ท้องที่สองนะครับผม ผสม 13 พ่อย่อ 65 ประกันท้องให้ 150 ฮอดบ่พ่อส่วนสูง ประมาณนี้แหละครับ 105 147 ครับ 147 บวกนะครับผม ตัวนี้ประกันท้องให้ ตรวจท้องแล้วเนาะพ่อเนาะ ครับ ตรวจแล้วครับ อัลตราซาวด์เรียบร้อยนะครับ ครับ ประกันท้องนะพี่น้อง รับ แม่นี่ ประกันท้อง ประกัน นะครับ ตำหนิครับ ประกันท้อง ประกันตำหนิ ตรวจ ครับ ท้อง มีคลิปอัลตราซาวด์ให้หมอตรวจ ครับ แบบอัลตราซาวด์ด้วยครับพี่น้อง นะครับผม หลายปานใดพ่อแม่นี่ เปิดไว้ที่ 57,000 ครับ 57,000 ครับพี่น้อง แม่นี่ท้องแล้วนะครับพี่น้อง ครับ ท้อง KF31 นะครับ ตรวจท้องเรียบร้อย 57 ราคาฮ้องต่อรองได้ ครับ รถส่งมีฮอดบ้านนะครับ ส่งฟรีจักโลล่ะพ่อบัดนี้ ส่งฟรี 100 โลครับ ส่งฟรี 100 โลบ่พ่อ ครับ นะครับ เอา คันบ่เกิน 100 โล รัศมีแถวนี้นะครับผม ทักมาได้ บ่ว่าจะเป็นตัวท้องนะครับ แม่ลูกสามตัวนี้ หรือว่าแม่ท้องนะครับผม ครับ อ่ะ เดี๋ยวมีงัวเฒ่าครับพี่น้อง เดี๋ยวย่างไปเบิ่งงัวเฒ่านะครับ มีงัวเฒ่า มื้อนี้มีเลือดร้อยสองตัว แล้วก็ลูกผสมนะครับผม อีกแม่หนึ่งนะครับ เดี๋ยวเบิ่งลูกผสมก่อนนะครับ ลูกผสมแม่นี่เป็นงัวแม่สาวนะพ่อเนาะ ครับ แม่สาวครับ โบสถ์ครบเครื่องนะพี่น้อง กำไลขาดำ หน้าขา คลิปหู มาเต็มครับพี่น้อง ยังบ่ทันได้ ปลายหูเพียงปาก สมครับ ยังบ่ทันได้ กระทบนะครับผม สดๆ เลยครับ นิดหน่อยนะครับ แต่ว่าสูงใหญ่ 150 แน่นอนนะครับ หัวหางยาวนะครับ อายุราวๆ จักเดือนพ่อบัดนี้ 2 ปีครับ จะเข้า 2 ปีเนาะ ครับ เข้า 2 ปี 18 จะเข้า 2 ปีก็ประมาณ ครับ 20 เดือน 20 กว่าเดือนนะครับ โอ้ สวยแล้วพี่น้องแม่นี่นะครับ เชื่องครับ นี่ครับ ยืนงาม ยืนยก เอา หลายปานใดล่ะพ่อ เปิดไว้ เปิดไว้ 42,000 ครับ 42,000 ต่อรองได้ มาเอาไปเฮ็ด ครับ แม่บอกแม่พันธุ์เอาครับพี่น้อง มักพ่อใดเลือกใส่เอา งัวเฒ่าบ่ต้องห่วงนะครับ ทรงลูกแดงดีแน่นอนนะครับ ครับ เอา เครื่องโบสถ์ดีสำหรับผู้มักสูงใหญ่ 40,000 เท่าไรก็พ่อ 42,000 ครับ 42,000 ต่อรองได้ครับพี่น้อง ครับ นะครับผม เอา ต่อไปเบิ่งเลือดร้อยนะครับ มีเลือดร้อยสองตัวคุณพ่อว่านะครับ ห้าพี่น้อง FC เบิ่งแล้วอยากได้เลือดร้อยไปเลี้ยง ครับ ผมบอกเลยว่าโดนใจแน่นอน เดี๋ยวไปเบิ่งกันนะครับ เอา ครับผม มาเบิ่งแม่ลูกครับพี่น้อง อันนี้แม่ลูกเลือดร้อยนะครับ อันนี้ลูกชายเพิ่นแจ้งรายละเอียดผมมาเรียบร้อยแล้วพี่น้อง คู่นี้เป็นคู่แม่ลูกลูกแรกแล้วเนาะพ่อเนาะ ครับ ลูกแรกนะครับ แม่ก็ติดท้องเรียบร้อย ลูกตัวแรก นะครับ ครับ แม่เป็นลูกของเบอร์แคทนะครับผม ครับ 336 นะครับ ลูกสาวเป็นลูกลูดอฟ 851 นะครับ ประมาณเดือนนะครับ 6-7 เดือนครับ ประมาณ 6 ถึง 7 เดือนเนาะ ครับ ลูกสาวเพิ่น ครับ อันนี้ลูกลูดอฟ 851 นะพี่น้อง เกิดจากงัวเฒ่านะครับ แม่เฒ่า แม่เป็นลูกเจ้าเบอร์แคทนะครับ 336 ตอนนี้ติดท้องกับคลัสเตอร์นะครับผม 87/6 หรือเปล่าครับ ผมจำเบอร์บ่ได้ เดี๋ยวผมขึ้นชื่อพ่อให้ดีกว่าครับพี่น้อง ครับ นะครับ ตรวจท้องแล้วเนาะพ่อเนาะ ตรวจแล้วครับ ตรวจอัลตราซาวด์ครับ เอานะครับ เป็นแบรนด์ CY บ่พ่อ นะครับ เป็นแบรนด์ CY 169 ครับ นะครับผม เอานะครับ ตัวนี้ส่วนสูงแม่เพิ่นก็อยู่ 145 บวกนะครับผม ได้ใหญ่ได้ยาว สไตล์เลือดร้อยครับพี่น้องนะครับ หนังหนาซาใหญ่นะครับ ทรงลูกก็ดีนะครับ อันนี้ตรวจท้องประกันท้องให้เด้อพี่น้อง คู่แม่ลูก ครับ ลูกสาวรูดอฟ 851 แม่เป็นลูกของเบอร์แคท 336 ท้องกับนะครับ เจ้าคัสเตอร์นะครับ พันธุกรรมของแม็กซิมัสโรโจนะครับ สายล่างของเพิ่นน่าจะเป็น ผมไม่แน่ใจสายล่างนะครับ เดี๋ยวผมจะขึ้นใบเพชรให้ดีกว่าครับพี่น้อง เพื่อความสบายใจนะครับ สำหรับท่านที่อยากจะได้เลือดร้อยไปเลี้ยง ซื้อสองได้สาม เปิดไว้เท่าไหร่พ่อ เปิดไว้ 320,000 ครับ 300,000 กับอีก 20,000 ต่อรองได้ครับพี่น้อง ครับ ซื้อสองได้สามนะครับผม เจ้าคัสเตอร์นี่เป็นน้ำเชื้อร่วมเพศนะครับพี่น้อง บ่แม่นแยกเพศนะครับผม ที่ผสมอยู่กับตัวแม่เพิ่นนะครับ เอาเป็นน้ำเชื้อร่วมเพศนะครับพี่น้องนะครับ เจ้าคัสเตอร์พันธุกรรมแม็กซิมัสโรโจนะครับ สำหรับผู้สนใจ 320,000 ราคาฮ้องต่อรองได้ ครับ สนใจ นะครับ มาเบิ่งหน้าคอกเลยเด้อครับ เอาเดี๋ยวครับ อยากแยกแต่ลูกก็ได้ครับพี่น้อง แม่ก็ท้องแล้ว หรือสิแยกเอาแต่แม่ก็จั่งมาพูดมาคุยกัน ครับ ราคาจั่งว่ากันหน้าคอกหน้าฟาร์มนะครับผม สนใจตัวใดนะครับผม มาเบิ่งตัวจริงได้ ครับ บ้านใดก็พ่อบ้านนี้ บ้านหนองคุ้มดิน ครับผม ตำบลหนองแวงข่วง ครับผม อำเภอศรีสมเด็จ จังหวัดร้อยเอ็ดครับ ครับผม เอานะครับ ปักหมุดเข้ามาง่ายๆ ครับ โทรหาคุณพ่อเพิ่นก่อนก็ได้ ครับ ครับ เสียแต่ว่าเพิ่นบ่ได้เล่นไลน์ แต่ว่าทางเฟซบุ๊กก็ยังติดต่อทักมาได้ ชื่อว่า ครับ ใดก็พ่อเฟซบุ๊ก สาคร จุมพลาครับ สาคร จุมพลาเด้อครับพี่น้อง ครับ นะครับผม เดี๋ยวผมขึ้นหน้าไลน์ลูกชายเพิ่นให้นำก็ได้ครับพี่น้อง ครับ นะครับ ครับ ผม ไลน์ของลูกชายเพิ่นก็มีอยู่นะครับ เดี๋ยวผมขึ้นไลน์ให้นะครับ ของลูกชายเพิ่นนะครับ สำหรับ FC ผู้สนใจ บ่ว่าจะเป็นแม่ลูก แม่ท้อง แม่สาว เด็ดแน่นอนนะครับ ตำหนิบ่มี ส่งให้ฮอดหน้าคอกหน้าฟาร์มนะพ่อเนาะ ครับ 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 นะครับ หารถส่งให้พี่น้องเฮาได้แบ่งกันไปเลี้ยง ตำหนิ นะครับ รับประกันหมดครับ หมดทุกอย่าง เอานะครับ เอา บ่มีตำหนินะพี่น้อง ครับ สำหรับมื้อนี้ผมก็ต้องขอบคุณคุณพ่อหลายๆ นะครับผม ครับ มาเป็น EP แรกเลยนะครับผม ครับ คุณพ่อ ครับ ว่ามีงัว บ่ว่าจะเป็นเลือดร้อยงามๆ ผมก็มักจังซี่แหละพี่น้อง ตัวแม่เพิ่นสายพันธุกรรมเบอร์แคท ซึ่งเป็นพันธุกรรมที่ช่วงนี้กระแสมาแรงครับพี่น้อง พ่อพันธุ์ลูกเบอร์แคทก็มีน้ำเชื้อนำเข้ามาในเมืองไทยก็หลายโตนะครับผม ครับ หรือว่าพี่น้องมักแบบงัวท้องนะครับผม มักแบบสามแม่ลูกก็บ่ธรรมดาเด้อพี่น้องนะครับผม เอานะครับ สำหรับมื้อนี้ก็ผมเองว่าว่าที่ก็ขอบคุณทุกการติดตาม อยากได้ของดีคุณภาพแบบนี้ ติดตามลูกข้าวเหนียวเซสาเรื่อยๆ หรือว่าขอบคุณพ่อเพิ่นนะครับผม ไผโทรมาทันก็ขอให้นะครับผมได้ของดีนะพ่อเพิ่นไปเลี้ยงเด้อครับพี่น้อง จากลาพี่น้องไปส่ำนี้นะครับผม สวัสดีครับ ครับ